హాయ్ వెల్కమ్ టు మై ఛానల్. ఈరోజు మన ఛానల్లో బొడ్డవర రైల్వే స్టేషన్ దగ్గర ఉన్న వాటర్ ఫాల్స్ చూద్దామండి. దీనికి వే ఎలా అంటే బొడ్డవర రైల్వే స్టేషన్ నుంచి 3 కిలోమీటర్స్ దూరంలో ఈ వాటర్ ఫాల్స్ ఉందండి. ఇంకా మనకి వైజాగ్ టు అరకు వెళ్ళే రూట్లో మనకి టర్నల్స్ చూస్తాం కదా, అది ఫస్ట్ టర్నర్ మనకు బొడ్డవర స్టేషన్ నుండి స్టార్ట్ అవుతాయండి. అవన్నీ ఇప్పుడు మనం చూద్దాం. ఇప్పుడు మనం చూస్తున్న ఈ లొకేషన్ ఏంటంటే బొడ్డవర స్టేషన్ అండి కదా. ఇది మెటీరియల్ ట్రైన్. దీంట్లో మనకి స్టేషన్ టు స్టేషన్ తీసుకెళ్ళే మెటీరియల్ ఉంటుంది. ఈ ట్రైన్లోనే తీసుకెళ్తారు. అంటే ఇనుము కానీ లేదంటే రాయ పిక్క. ఈ ట్రైన్లో ముఖ్యంగా మనకి స్టేషన్ టు స్టేషన్ మనకి రైలు పట్టాలు వేస్తారు కదండి, దానికి కావాల్సిన మెటీరియల్ అయితే సరఫరా అవుతుంది. నెక్స్ట్ ఇసుక, రాయ, సిమెంటు, ఎటువంటి మెటీరియల్ అయినా ఈ ట్రైన్లోనే తీసుకెళ్తారు. మనం ప్రజెంట్ వాళ్ళని రిక్వెస్ట్ చేసి ఈ ట్రైన్ ఎక్కడం అయితే జరిగింది. మనం ఈ ట్రైన్లో ఫస్ట్ వాటర్ ఫాల్స్ దగ్గరికి అయితే వెళ్తాము. మధ్యలో మనకి ఉన్న లొకేషన్స్ ఏంటి అవన్నీ చూద్దాము. మనం వెళ్ళే ట్రైన్ అయితే మాత్రం మెటీరియల్ ట్రైన్ అండి, ఎందుకంటే ప్రజెంట్ ఇంకా మనకి ట్రైన్ ఫెసిలిటీ లేదు కదా. వీడియో కోసం అనేసి మేము ఇలా రిక్వెస్ట్ చేసి ట్రైన్ ఎక్కడం జరిగింది. మనకి వైజాగ్ టు అరకు వెళ్ళే రూట్లో చాలా లొకేషన్స్ అయితే ఉంటాయి. బ్యూటిఫుల్ లొకేషన్స్ అన్నీ స్టార్ట్ అయ్యేది మాత్రం బొడ్డవర స్టేషన్ నుంచేను. చూస్తున్నారు కదా, ట్రైన్ స్టార్ట్ అయింది. మనకి చుట్టూరు ఉన్న చెట్లు చూస్తున్నారు కదా, అబ్జర్వ్ చేస్తున్నారు కదా. మ్యాక్సిమం బ్యాంబో ట్రీసే కనిపిస్తాయి. నెక్స్ట్ మనకి మీరు ఇక్కడ అబ్జర్వ్ చేస్తున్నారు కదండి, ఈ ట్రాక్ అంతా మనకి కొండల మధ్యలో నుంచే వేశారు. నెక్స్ట్ ఇదేంటంటే కేకే లేన్ అంటారు కదండి, ఇది మనకి సింగిల్ ట్రాక్ లేనండి. మీకు బొడ్డవర స్టేషన్ నుంచి అరకు వరకు మనకి సింగిల్ లైన్ ట్రాక్ కనిపిస్తుంది. చూస్తున్నారు కదా చుట్టూరు ఉన్న లొకేషన్ ఎంత అందంగా ఉందో. చుట్టూరు పచ్చటి పొలాలు, నెక్స్ట్ కొండలు, న్యాచురల్గా వచ్చిన ఈ అందాలు ఎంత బాగున్నాయి కదండి. మనకి ఈ టన్నల్స్ అనేవి స్టార్ట్ అయ్యేవి మాత్రం ఫస్ట్ బొడ్డవర స్టేషన్ నుంచి 2 కిలోమీటర్స్ తర్వాత నుంచి మనకి టర్నల్స్ అయితే స్టార్ట్ అవుతాయి. చూస్తున్నారు కదా, అక్కడ వే ఉంది కదా, అక్కడ వరకు మనకి ట్రైన్ వెళ్తుంది. అవన్నీ మీకు మధ్యలో లొకేషన్స్ అన్నీ మీకు చూపిస్తాను చూడండి. వీడియో అయితే చాలా ఇంట్రెస్ట్గా ఉంటుంది. ఫార్వర్డ్ మాత్రం ఫుల్గా చూడండి, అప్పుడే మీకు ఆ వే అంటే అనేది తెలుస్తుంది. ఇప్పుడు మనం చేస్తున్న జర్నీ అంతా ట్రైన్ జర్నీ. మీకు బై రోడ్ వే కూడా మీకు చెప్తాను ఎలా వెళ్ళాలనేసి వాటర్ ఫాల్స్ దగ్గరికి. ప్రజెంట్ టర్నల్స్ కొని అప్పుడు వాటర్ ఫాల్స్ కోసం మాట్లాడుకుందాం. ఫస్ట్ టర్నల్కి అయితే మనం ఎంటర్ అయ్యామండి. చూస్తున్నారు కదా, చిత్తూరు కొండలేను. ఫస్ట్ టర్నల్ దగ్గరికి వెళ్తున్నాం మనం. బై వాక్ కూడా చాలామంది వెళ్తూ ఉంటారు సైట్ సీయింగ్కి. నెక్స్ట్ పిల్లలు వాళ్ళు సరదాగా ఎంజాయ్ చేయడానికి అయితే మాత్రం బై వాక్ కూడా ఉంది ఇక్కడ ఫెసిలిటీ. చూస్తున్నారు కదండి, చుట్టూరు చెట్లు, పంట పొలాలు ఎంత అందంగా ఉన్నాయో. ఇక్కడ ట్రైబల్స్ ఎక్కువగా నివసిస్తుంటారండి. వీళ్ళు ఎక్కువగా పండించే పంటలు ఏంటంటే వరి, నెక్స్ట్ జీడి తోట ఎక్కువ సాగు. ఇక్కడ ముఖ్యంగా కొన్ని ఐటమ్స్ కూడా ఉన్నాయి. అవి ఏంటంటే సీతాఫలాలు అయితే మాత్రం మనకి ఎక్కువగా దొరుకుతుంటాయి ఈ ప్రాంతంలో. ఈ సీతాఫలాలు పండించడానికి ఇది అనువుగా ఉండే ప్రాంతము. నెక్స్ట్ అక్కడ మనకి చింతపండు కూడా ఎక్కువగా దొరుకుతుంది. ఇక్కడ నుంచే మనకు సరఫరా అవుతుంది. ఈ ప్రాంతంలో లభించే వెదురు కర్రలు కూడా ఇక్కడ చాలా ఫేమస్ అండి. చూసారా, మనం ఫస్ట్ టర్నల్ దగ్గరికి వచ్చాము. ఫస్ట్ టర్నల్లో ఎంటర్ అయ్యాము. ఇక్కడితో మనకి ట్రైన్ ఆగిపోయిందండి. ఇక్కడ మెటీరియల్ దించడానికి ట్రైన్ ఆపారు. మేము బై వాక్ ఇక్కడ నుంచి మీకు ఈ సీనరీస్ అన్నీ చూపిస్తాము. బై వాక్ వెళ్తున్నామండి. చూస్తున్నారు కదా,
ఇది ఎంట్రన్స్ అండి, టన్నల్ ఎంట్రన్స్. టన్నల్ ఏ అండి ఇది. చూస్తున్నారా, ఈ మీరు చూస్తున్న ఇవే చూస్తున్నారు కదా, ఇలా పైకి వెళ్తే చాలామంది ట్రైబల్స్ ఇక్కడ అయితే నివసిస్తున్నారండి. ఆ వీడియో కూడా వీలైతే మనం చేద్దాము. మనకి ఈ వెళ్ళే త్రోవలో అయితే మనకి చిన్న చిన్న వాటర్ ఫాల్స్ ఉంటాయి. బట్ మనకి లొకేషన్కి అక్కడ స్నానాలకి అనువుగా ఉండే వాటర్ ఫాల్స్ అయితే మీకు ఇప్పుడు చూపిస్తున్నాం మేము. నెక్స్ట్ సెకండ్ టర్నల్ కూడా చూపిస్తున్నాను చూడండి. చూస్తున్నారు కదా అండి, ఈ ట్రాక్స్ దగ్గర మనకి చిన్న చిన్న వాటర్ ఫాల్స్ ఉన్నాయి. ఇది సెకండ్ టర్నల్ అండి. మనకి ఫస్ట్ టర్నల్ లెంత్ ఎక్కువ ఉంటుంది, సెకండ్ టర్నల్ లెంత్ అయితే మాత్రం కొంచెం తక్కువగా ఉంటుంది. బై వాక్ వెళ్ళిపోవచ్చు. అది మేము వెళ్ళేది మాత్రం బై వాకే వెళ్తున్నాము, ఎందుకంటే మనకి ట్రైన్ అంతవరకే మనకి పర్మిషన్ ఉన్నది. మేము ఇక్కడ నుంచి మీకు బై వాక్లో మొత్తం అంతా చూపిస్తున్నాము. మీరు ఎప్పుడు చూసిండ్రు కూడా, చూసారా టన్నల్స్ చుట్టూరు మనకి ఈ పిక్కరాయి వేసి ఉంచుతారండి. ఎందుకంటే వాళ్ళకి పని ఈజీగా అవడానికి ఫస్టే మెటీరియల్ అంతా దించుకొని ఉంచుతారండి. మనకి టన్నల్స్లో అక్కడక్కడ లైట్లు కూడా పెట్టారు. చూసారు కదా, ఇక్కడ గ్యాంగ్మెన్స్ వాళ్ళు పని చేసుకోవడానికి మనకి పక్కన ప్లేస్ కూడా చూపిస్తున్నాను చూడండి. ఇదైతే చిన్న టన్నలేనండి, బాగుంది కదా లొకేషన్ అది. ఇప్పుడు ఫస్ట్ టర్నల్ సెకండ్ టర్నల్ మనం క్రాస్ అయ్యాం కదా, ఇప్పుడైతే మాత్రం బ్రిడ్జ్ ఎంట్రన్స్లో వస్తున్నాం. ఈ సెకండ్ టర్నల్ దాటిన తర్వాతే మనకి వాటర్ ఫాల్స్ అయితే కనిపిస్తుంది. మనం వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసామండి. మనకి ఇక్కడికి వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళడానికి ట్రైన్ జర్నీలో అయితే మాత్రం ముందు బ్రిడ్జ్ దగ్గర నుంచి డౌన్కి వెళ్ళాలండి. డౌన్కి వెళ్ళిన తర్వాత మనం వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళచ్చు. దీనికి బై వాక్ మీకు రోడ్వే అయితే మాత్రం మీకు బైక్ మీద వెళ్ళాలనుకునే వాళ్ళకి చెప్తానండి. వాళ్ళైతే మాత్రం బొడ్డవర స్టేషన్ నుంచి 3 కిలోమీటర్స్ ఉంటుందండి ఇక్కడ బ్రిడ్జ్ దగ్గర రావడానికి. ఎలా వెళ్ళాలి అంటే మనకి బొడ్డవర స్టేషన్ నుంచి మెట్టపాలెం రావాలండి. మెట్టపాలెం నుంచి గాదిల్లోవ విలేజ్కి రావాలి. అక్కడ వరకు మనకైతే బైక్ మాత్రం వచ్చే రూట్ ఉంది. మనకి గాదిల్లోవ విలేజ్ నుంచి ఈ వాటర్ ఫాల్స్ దగ్గర రావడానికి అయితే మాత్రం 1 కిలోమీటర్ ఉంటుందండి నడక దారి. నడవచ్చు, బాగానే ఉంటుంది రోడ్డు. చూసారు కదా వాటర్ ఫాల్స్ ఎంత బాగుందో, 3 స్టెప్స్. అక్కడి నుంచి మనకి కొండ పైనుంచి వాటర్ వస్తుందండి. ఇదంతా అదేను, చూసారా మనం దిగిన బ్రిడ్జ్ అదేను. మనకి బ్రిడ్జ్ పక్క నుంచి త్రోవ ఉంది, మనం అలా వచ్చాము. రోడ్వే వచ్చే వాళ్ళు మాత్రం కంపల్సరీ మనకి బైక్ 2 కిలోమీటర్స్ వరకు వస్తుంది, 1 కిలోమీటర్ మాత్రం మనం నడవాల్సి వస్తుంది. కానీ సీనరీ అయితే చాలా బాగుంటుందండి. ఇక్కడ స్నానాలకైనా పిల్లలు ఎంజాయ్ చేయడానికైనా వనభోజనాలకు కూడా ఇక్కడ కన్వీనియంట్గా ఉన్నదండి. వచ్చేది కార్తీక మాసం కదా, చాలామంది ఎక్కడ ఎత్తుక్కుంటారు తిరగడానికి. నేను బెస్ట్ లొకేషన్ అయితే మాత్రం బొడ్డవర వాటర్ ఫాల్స్ అని చెప్తాను, ఎందుకంటే మనకి చుట్టూరు ఉన్న ప్లేస్ బాగుంటుంది. చూసారు ఎంత బాగా వస్తుందో వాటర్. అక్కడ న్యాచురల్గా పుట్టిన లొకేషన్ అయితే మాత్రం ఇది చాలా బాగుంది. పిల్లలు కూడా బాగా ఎంజాయ్ చేస్తారు. న్యాచురల్గా వచ్చిన వాటర్ కాబట్టి అండి పిల్లలు కూడా ఇష్టపడతారు చూడడానికి.
ఎప్పుడు తిరిగే ప్లేసే కాకుండా కొత్తగా రావాలనుకునే వాళ్ళైతే మాత్రం బొడ్డవర వాటర్ ఫాల్స్ దగ్గరికి వచ్చి ఎంజాయ్ చేయండి. మీకు బై వాక్ కూడా చెప్పాను, మీకు నేను కింద డిస్క్రిప్షన్లో దాని రూట్ కూడా ఇస్తాను, చూడండి ఎలా రావాలి అనేసి. ఇక్కడైతే మాత్రం స్నానాలు కన్వీనియంట్గా ఉంది, చక్కగా పిల్లలు ఆడుకోవడానికి కూడా బాగుంటుంది. ఈ వాటర్ అంతా మనకి పంట పొలాలకు వెళ్తుంది, తాటిపూడి రిజర్వాయర్ దగ్గరికి కూడా వెళ్తుంది ఈ వాటర్. చూస్తున్నారా చుట్టూరు ఎంత బాగుందో లొకేషన్, చుట్టూరు పచ్చటి పొలాలు. ఈ వాటర్ ఫాల్స్ చూసిన తర్వాత ఇంకా మనం తాటిపూడి కూడా చూడొచ్చండి. తాటిపూడికి వెళ్ళాలంటే నుంచి వెహికల్స్ ఉంటాయి, ఆటోస్, 2 లొకేషన్స్ చూసుకున్నట్టు కూడా ఉంటుంది. ఇదైతే నాకైతే నచ్చిన ప్లేస్, చాలా బాగుంటుంది. ఇక్కడ చాలామంది వచ్చి ఎంజాయ్ చేస్తున్నారు. ఇప్పుడు ప్రూవ్ కూడా అయ్యింది. మీ అందరూ చాలా అనుకుంటున్నాను. ఓకే, చూస్తున్నారు కదా వాటర్ ఎంత ప్యూరిట్గా ఉందో, ఎంత బాగుందో. ఈ వీడియో మీ అందరికీ నచ్చిందో అనుకుంటున్నానండి. నచ్చితే ప్లీజ్ మీ ఫేస్బుక్లో, వాట్సాప్లో దీనికి షేర్ చేయండి. అందరూ ఈ వీడియో చూసి ఎంజాయ్ చేస్తారు. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోద్దు. ఈ వీడియో మీ అందరికీ నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయడం మాత్రం మర్చిపోవద్దు. ఇంకా మీకు మంచి మంచి లొకేషన్స్ అండ్ టూరిస్ట్ ప్లేసెస్ అన్నీ చూపిస్తాను. మన నెక్స్ట్ వీడియో ఏంటంటే ట్రైబల్స్ వాళ్ళ విలేజ్ ఎలా ఉంటుంది, వాళ్ళ జీవన విధానం ఏంటి అని మన నెక్స్ట్ వీడియోలో చూద్దాము. ఆ వీడియో మాత్రం మిస్ అవ్వకుండా బాగుంటుంది. ఓకే అండి, వాటర్ ఫాల్స్ మీ అంత నచ్చింది కదా. వాచ్ అండ్ ఎంజాయ్, టేక్ కేర్, బాయ్. మన నెక్స్ట్ వీడియో ట్రైబల్స్ విలేజ్ చూపిస్తానన్నాను కదండి. అక్కడ ఉండే పోత్రాజ్ టెంపుల్ కూడా మనం చూద్దాము. అది కూడా, ఆ వీడియో కూడా చాలా ఇంట్రెస్ట్గా ఉంటుంది. అక్కడ ఉన్న వాళ్ళ యొక్క జీవన విధానం కూడా చూద్దాము.